예, 구독자 여러분들 편안하시죠? 이제 가을의 문턱이라는 입추도 이제 지나고, 어제가 이제 일요일 23일 처서였습니다. 이제 처서가 지나면 모기의 입이 꼬부라진다고 하죠. 예, 근데 아직 모기들은 뭐 어제 저녁에도 모기한테 한 방 물렸는데 아직은 뭐 입이 꼬부라지지는 않은 것 같습니다. 이 처서가 이제 지나면은 모든 이제 줄기라든지 옆 잎사귀 이쪽으로 올라갔던 그 약이라든지 식물의 기가 이제 뿌리로 내려가기 시작한다고 하죠. 저는 오늘 한낮에는 좀 더웠고 그래서 지금 바람을 쐬러 나왔는데, 지금 저 한강 여기 시민공원입니다. 시민공원에 와서 지금 이 한약재 중에서 좀 독성이 좀 강한 거죠. 독성이 강한 약재인 바나를 지금 보고 있습니다. 바나. 예, 여기 이제 바나라고 이제 한약재 이름은 이렇게 씁니다. 이제 반반자, 예, 이렇게 반반자 여름화자 바나. 이 바나가 이제 보통 밭이나 밭 같은 데서 이제 많이 나죠. 많이 나고, 약간 이것도 저 습지 식물이죠. 이렇게 습지 식물이라 지금 여기 다른 풀과 이렇게 많이 어우러져 있는 데에서 이제 같이 나가고 있는데, 여기 이제 바나, 여기 씨라고도 볼 수가 있죠. 여기 바나, 여기. 그리고 요것은 이제 바나의 요것은 좀 약한데, 예, 여기 이제 바나도 이렇게 꽃이 핍니다. 예, 여기 꽃주머니가 이렇게 있죠. 예, 꽃이 피고 그러는데, 바나는 한약재에서 이제 어디에 많이 사용을 하냐면 거담제입니다. 이제 가래, 이제 기침, 예, 여기에서 이제 담을 삭혀주는 약재인데, 이 독성이 좀 강해요. 예, 독성이 강해가지고 이 약재는 단방으로 쓰지는 않습니다. 이제 여러 가지를 합하여서 이제 처방을 해서 쓰는데, 제가 4월경에 동영상에 포수를 살린, 그게 이 뭐 산돼지나 콩이나 이런 걸 잡아서 이제 팔고 하는 직업으로 삼는 포수가 있죠. 포수를 살린 이제 바나 생강즙이라는 동영상을 한번 올린 적이 있었습니다. 이제 이 바나는 지금은 바나 약재를 볼 수는 없습니다. 지금 이 뿌리로 되어 있기 때문에, 뿌리를 보면은 조그마한 방콩 있죠. 콩 정도의 이제 그 정도 이제 크기로다가 이렇게 되어 있는데, 거기에 이제 독성이 있어서 꼭 생강과 이제 같이 이제 생강즙에다가 한 24시간 정도 이렇게 재놨다가 이제 말려서 또 볶아서 이제 이렇게 이제 사용을 하는 약재죠. 사용을 하는 약재인데, 그때도 이제 포수를 살린 약재인 생강즙 이 얘기를 할 때도, 이 바나는 이제 사람에게는 이 약재로다가 이제 사용을 하고 있지만은, 꽁에게는 이 사람의 이제 산삼과 같이도 아주 그렇게 좋은 식물이랍니다. 꽁은 꽁이 이제 이른 뭐 겨울이라든지 이른 봄 같은데 이제 밭을 헤매고 막 긁고 그러는 것은 이 바나를 찾기 위해서 이제 그렇게 하는데, 이제 이 바나를 많이 먹다 보니까 이제 사람이 꽁의 요리를, 그러게 요즘 같이 뭐 이제 사육을 하는 꽁을 가지고 얘기하는 건 아니겠죠. 이제 자연에서 살아가고 있는 꽁을 요리를 많이 먹다 보면 이제 바나 중독이 된다고 하는 거죠. 그래서 바나의 약재를 생강즙으로다가 이제 해독을 하기 때문에 바나 독으로 인해서 이제 피부병이 아주 치료가 안 될 정도로다가 이렇게 온 사람이 이제 생강즙을 이제 여러 날 먹고서는 이제 치료를 했다는 것을 한번 동영상을 올려드린 적이 있습니다. 여러분들이 이렇게 이제 식물에 관심이 많으신 분들은 이렇게 산에 가시면은
요와 같이 비슷하게 올라오는 것을 한번 보실 수가 있을 겁니다. 그게 이제 철남성이라고 그래가지고 남성도 이제 이렇게 그 꽃주머니 이렇게 올라가는 모형이 이와 이제 비슷하게 이렇게 올라가고 있습니다. 남성은 이제 그 남성도 바나와 성격이 좀 비슷합니다. 그것도 이제 독성이 강해가지고 그것도 꼭 생강즙으로다가 이제 이렇게 그 법제를 하는 거죠. 법제를 하는데 이제 이렇게 바나를 이렇게 보고 계십니다. 예, 방금 말씀드린 대로 이제 바나 같이 이제 독성이 있고 이렇게 이제 그 해도 법제가 필요한 약재는 일반인들은 어디에 좋다 하더라도 이렇게 잡수시면 안 됩니다. 이제 전문가들의 이제 처방을 받아서 그 약재로다가 그다음에 또 이제 이 바나는 바나만이 이제 단방으로는 사용을 않기 때문에 여러 이제 처방을 내서 거기 이제 같이 사용을 하는 것이죠. 근데 참 이 가래, 천식 이런 데서는 아주 특효약이죠. 특효약. 이렇게 이게 보시면 어떻게 보면 달개비 잎사귀하고도 좀 비슷한데 달개비 잎사귀보다는 이렇게 좀 날카로운 뭐 각이 좀 덜 됐고 좀 약간 이게 잎사귀가 좀 부드럽습니다. 부드럽고 참 이렇게 좀 요즘 이제 저도 이렇게 좀 코로나로 인해 가지고 대중교통을 이용하기가 좀 어렵고 그래 가지고 멀리 나가서 이제 여러 약재를 좀 이 촬영을 하고 그래서 여러분 구독자 여러분께 이제 설명도 드리고 해야 하는데 요즘 좀 답답한 것이 많이 있습니다. 있고 그래 오늘 한강 시민공원에 나왔는데 마침 이제 바나가 있기에 이렇게 바나를 한번 이렇게 보여드립니다. 이 바나. 이것은 그냥 여러분들이 이런 약재가 바나라고 한다더라. 그래 그냥 학습용 정도로 다 생각을 하시면 되겠습니다. 이 약재를 여러분들이 뭐 채집을 해가지고 어떻게 치료제나 이런 데로다가 쓰기는 좀 어려운 약재입니다. 한약재 이름 바나, 바나라고 이렇게 이제 쓰는 거죠. 오늘 한강 시민공원에서 향원약초소당 호원이었습니다. 이 동영상을 보시고 요즘은 제가 좀 방금 말씀드린 대로 코로나로 인해서 외부 외출을 자주 못해서 좀 이 동영상 촬영하는 게 좀 많이 좀 저조한데 앞으로 좀 시간이 되는 대로 어떤 노력을 많이 해서 여러분께 좋은 정보를 많이 전해드리겠습니다. 여러분 감사합니다. 좋은 시간 되시기 바랍니다. 감사합니다.